గోదారి కిట్టయ్య. ఈడికి ఎగసెక్కాలి బాగా ఎక్కువ. ఇదేలే తరతరాల చరితం, జ్వలించే జీవితాల కథనం. ఇదేలే తరతరాల చరితం, జ్వలించే జీవితాల కథనం. పగేమో ప్రాణమయ్యేనా, ప్రేమలే దూరమయ్యేనా, నిరాశే నింగికెగచేనా, ఆచలే రాలిపోయేనా. ఇదేలే తరతరాల చరితం, జ్వలించే జీవితాల కథనం. వీడికి మళ్ళీ ఏదో అయింది, బాగా ప్రతీకారం అంటా ఉన్నాడు. ఒరే ఓబో, మళ్ళీ ఏమైందిరా? ఎప్పుడు ఊపు పాటలు పాడేవాడివి, నువ్వేంటి ఇట్టా ట్రాజిడీ పాటలు పాడుతా ఉన్నావు? చచ్చే, ఇవేం రాజకీయాలు మయ్యా? పగ తీర్చుకోవడం కోసం సామాన్య జనం ప్రాణాలతో చెలగట్టలు ఆడతారా? ఎవరి గురించిరా నువ్వు అనేది? సరిగ్గా అర్థమయ్యేలా చెప్పాడు. ఇంకెవరి గురించి? ఆ వైసీపీ వాళ్ళ గురించే. ప్రకాశం బ్యారేజీని కోల్చడమే పనిగా పెట్టుకుని బోట్లు వదిలేలట కదా మయ్యా. ఓహో, అందుకేనా లోకేష్ బాబు 1,00,000 మందిని చంపేందుకు జగన్ టార్గెట్ గా పెట్టుకున్నాడని ట్విట్టర్ లో పోస్ట్ పెట్టాడు. ఈ పని ఆ బ్లూ బ్యాచ్ పనేనంటావా మయ్యా? అది మనం ఇప్పుడేం చెప్పలేం గాని, సాక్ష్యాలు ఆధారాలు చూస్తుంటే మాత్రం ఇవన్నీ ఆ సైకో తాలూకు పనులు పన్నాగాల్లాగే అనిపిస్తా ఉందిరా ఓబు. హోంమంత్రి కూడా వైసీపీ చేసిన పనేనని బల్ల గుద్ది మరీ చెప్తున్నారు కదా మయ్యా. ప్రకాశం బ్యారేజీని ధ్వంసం చేయాలని కుట్ర పన్నారని, బోట్లు ఆ తండ్రి అవే కొట్టుకు రాలేదని, కొట్టుకొచ్చేలా చేశారని హోంమంత్రి అనిత గారు గట్టిగానే వాదిస్తున్నారు. మరి ఏపీలో విధ్వంసం సృష్టించడానికే బోట్లను వదిలిపెట్టారని ఇరిగేషన్ అధికారులే చెబుతున్నారని, ప్రకాశం బ్యారేజీ పిల్లర్లను ఢీకొట్టి ప్రమాదం జరిగితే కొన్ని వేల మంది ప్రాణాలు పోయేవని అనిత చెప్పుకొచ్చారా. మరి పోలీసులకి తెలియకుండా ఉంటుందా? విచారణ జరిపితే బోట్ ఎవరితో ఎవరు వదిలేరో అంతా బయటకు వస్తుంది కదా మయ్యా. నిజమేరా, నీకు విషయం తెలుసా? ఆ బోట్లు ఏం తక్కువ ఖరీదు కాదంట, ఒక్కోటి 50 లక్షల పై రేటే ఉందట. మరి వ్యవహారం జరిగి 10 రోజులు అవుతున్నా ఈ మా బోట్లేనని యజమానులు ఎవరు రాకపోవడమే అనుమానాలకు తావెత్తుంది. అంతే కదా మయ్యా. అంటే ఏదో తెర వెనుక రాజకీయం నడిచింది, పెద్ద కుట్రకి తెర తీర్చారు మయ్యో. అందుకే హోంమంత్రి మాజీ సీఎం మీద దేశద్రోహం కేసు పెట్టాలంటూ స్టేట్మెంట్ ఇచ్చింది. ఆమె కాదు మయ్యా, బాబు గారు కూడా ఇందులో వైసీపీ కుట్ర కోని ఉందని తేల్చి చెప్పారు. అంతటి అనుభవజ్ఞుడు ఊరికే ఎందుకంటారు చెప్పు. విజయవాడ ప్రకాశం బ్యారేజ్ వైపు 5 పడవలు ఢీ కొట్టుకొచ్చారా ఓబు. అందులో 3 పెద్ద పడవలు బ్యారేజ్ గేట్లను ఢీ కొట్టడంతో కౌంటర్ వెయిట్లు దెబ్బతిన్నాయి. అందుకే ప్రభుత్వం దీన్ని సీరియస్ గా తీసుకుంది. మరి కేసు పెట్టి విచారణ చేస్తే అన్ని బయటకు వచ్చేవి కదా. ఆ పని ఇప్పటికే మొదలైంది కూడా. రాష్ట్ర ప్రజల వనరుల విభాగం అధికారులు చేసిన ఫిర్యాదు ఆధారంగా పోలీసులు కేసు నమోదు చేశారు. ఇప్పటికే కుక్కలగడ్డకి చెందిన ఒక్కలగడ్డ ఉషాద్రి, సూరాయిపాలెంకి చెందిన కోమట రామ్మోహన్ పోలీసులు అరెస్ట్ చేశారు. అది మాయా, వరద బాధితులను ఆదుకోవడంలో విఫలమైన ప్రభుత్వం ఇష్యూని డైవర్ట్ చేయడానికే ఇలాంటి ఆరోపణలు చేస్తుందని వైసీపీ అంటుంది కదా. అసలు ప్రకాశం బ్యారేజ్ను ఢీ కొట్టిన 3 బోట్లు చాలా పెద్దవట్రా. ఒక్కో బోటు బరువు 30 నుంచి 40 టన్నుల వరకు ఉందంట. సాధారణంగా డ్రెడ్జింగ్ ద్వారా ఇసుకను తవ్వి లారీలో నింపేందుకు వీటిని ఉపయోగిస్తారట. ఈ బోట్లు గుంటూరు జిల్లా ఉద్దండరాయనపాలెం వైపు ఉండేవంట. అయితే వరదలకు కొన్ని రోజుల ముందే వీటిని ఎన్టీఆర్ జిల్లా గోళ్ళపూడి వైపు తీసుకొచ్చారట. అలా ఎందుకు తెచ్చారనే విషయమై పోలీసులు దర్యాప్తు కూడా చేస్తున్నారు. మరి చూడాలా. వైసీపీ సోషల్ మీడియా ఓ వింతవాదం తెర మీదకి తెచ్చింది మాయో. అదేంద్రో ఓబు, కోంపదీసి ఆ 3 బోట్లు, ఒకటి సీఎంది, రెండోది డిప్యూటీ సీఎంది, మూడోది లోకేష్ది అన్నారా ఏంటి? అలాంటిదే ఇప్పుడు పోలీసులు అరెస్టులు చేసిన 2 లోకేష్ బాబు తల్లిక అంట. ఆయనతో వాళ్ళు దిగిన ఫోటోలు కూడా పెట్టింది. అరే, జగన్ రెడ్డి టీం కు ఓడిపోయాక మెదడు మోకాల్లోంచి అరకాల్లోకి దిగిందేమో అనిపిస్తా ఉందిరా ఓబు. లేకపోతే ఏట్రా, వాళ్ళ మనుషుల మీదే వాళ్ళ కేసులు ఎట్టేసుకుని వాళ్ళకి వాళ్ళే అల్లరి ఎవరైనా చేసుకుంటారా? ఈ సెంట్రల్ లాజిక్ లేకుండా ఈ అట్టా పార్టీ నడుపుతున్నారో, ఈ అట్టా సోషల్ మీడియా బ్యాచ్ ని పని చేస్తుందో. ఇది జగన్ రెడ్డి బలగం. నిజమేమయ్యా, వాళ్ళిద్దరు లోకేష్ బాబుకి చన్నీతులే అయితే అరెస్ట్ ఎలా చేస్తారు? వాళ్ళిద్దరు వైసీపీలో అంటికాకి తిరిగిన వాళ్ళేనట. అందుకే 1.5 విలువ చేసే పడవలు కొట్టుకుపోయినా ఫిర్యాదు ఇవ్వలేదు. అంటే జగన్ రెడ్డి తనను ఓడించిన జనంపై కక్ష సాధించడానికి ఈ సైకో పని చేశాడని అర్థం అవుతుంది. ఇది కనుక విచారణలో నిజమని వెళ్తే నా సామిరంగా ఏమవుతుంది మయ్యా? జగన్ రెడ్డి 31 కేసుల్లో కోర్టుల చుట్టూ తిరిగే పని లేదు, జనమే శిక్ష ఖరారు చేసేస్తారు.
అప్పుడు రాష్ట్రానికి పట్టిన పీడ వదిలిపోతుంది. చిచి, రాజకీయాల కోసం జనం ప్రాణాలను పణంగా పెడతారా? గోదారి కిట్టయ్య ఈడికి ఎకసెక్కాలి బాగా ఎక్కువ.